อุ๋งอิ๋งเปลี่ยนแปลงไป จนพ่อโจได้พูดถึง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ อุ๋งอิ๋งเปลี่ยนแปลงไป เปลี่ยนแปลงไปจังไดนั้น จนพ่อโจได้เว้าฮอดจอดถึง สำหรับหลาน้อยอุ๋งอิ๋ง ก่อนสิไปเว้าเรื่องราวที่บอสโจเว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋งครับ มื้อนี้คิวการคิวงานอยู่ทางกำโรงเรียนนาคำวิทยา ตำบลแดงหม้อ อำเภอเขื่องใน จังหวัดอุบลราชธานี พี่น้องชาวอุบลอยู่ใกล้ ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจลูกหลานเมืองอุบลนำกันเด้อครับเด้อ สำหรับสาวน้อยเพชรบ้านแพง สิว่ามีลูกหลานเมืองอุบลหลายผู้หลายคนนะครับ บ่ว่าจะเป็น เอาหลาน้อยอุ๋งอิ๋งก่อน ก็เป็นลูกหลานทางเมืองอุบลเนาะ นางเอกอ๋อมแอม แล้วก็ไผอีกครับ พระเอกฟิล์มเนาะ ที่มาใหม่ นั่นก็ลูกหลานเมืองอุบลเช่นเดียวกัน พี่น้องป้องปาย อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับ ผู้ใดอยู่ใกล้ ไปให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋งหลายๆ หลังจากมื้อคืนทำการแสดงที่อำเภอเกษตรวิสัย เกษตรวิสัย จังหวัดร้อยเอ็ด พี่น้องมิตรหมอแคน แฟนหมอลำครับ โอ้ย ให้ความอบอุ่น ให้ความฮัก ให้ความแพงหลาน้อยอุ๋งอิ๋ง ตั้งแต่มาฮอดจอดถึงครับ เป็นภาพนี้ครับ เป็นภาพแห่งความฮักความแพง พี่น้องมิตรหมอแคน แฟนหมอลำ ดีอกดีใจที่ได้พบ ที่ได้พ้อหลาน้อยอุ๋งอิ๋ง เพราะหลายผู้หลายคนครับ บ่เคยเห็นหลาน้อยอุ๋งอิ๋งโตเป็นๆ โตจริงๆ เห็นแต่ในหน้าจอแค่นั้น เนื่องจากหยังครับ เวลามันบ่แมตช์กันเนาะ หม่องที่ไปทำการแสดงบางเทื่อบางทีก็อยู่ไกล อยู่ไกลหม่องบ้านซองห้องหอ แล้วก็เวียกงานการสร้างบ่แมตช์ ที่สิไปเบิ่งหลาน้อยอุ๋งอิ๋งก็มีเช่นเดียวกัน เมื่อหลาน้อยอุ๋งอิ๋งไปฮอดจอดถึงก็ได้ต้อนรับพ่อๆ แม่ๆ เนาะ ออกไปหน้าเวทีคือเก่าคือเดิม นี่คือศิลปินครับ ศิลปินที่ไม่เหมือนใคร แล้วก็หาใครเหมือนบ่ได้ อุ๋งอิ๋งเกิดมาเพื่อสิ่งนี้โดยเฉพาะ หันมาเว้าฮอดจอดถึงเรื่องราวของความเปลี่ยนแปลงของหลาน้อยอุ๋งอิ๋ง บ่ต้องเว้าฮอดจอดถึงครับ เรื่องเงินคำกำแก้วนี่เปลี่ยนแปลงไปแน่นอน เรื่องสถานะเปลี่ยนแปลงไป ตั้งแต่เข้ามาแรกเริ่มเดิมที เฮาก็สิได้เห็นการเปลี่ยนแปลงของหลาน้อยอุ๋งอิ๋ง ตั้งแต่ 3 เดือนแรก 3 เดือนแรกหลาน้อยอุ๋งอิ๋งเปลี่ยนแปลงไป จับจองบ้าน สร้างบ้าน ราคา 2.8 ล้าน บ่แม่นธรรมดาครับ เด็กน้อยอายุ 16 ปี ณ ตอนนั้น ติดหนี้เป็นล้าน กล้าที่สิจองบ้านหลังใหญ่ กล้าที่สิจองบ้านหลังงาม เพื่อหยังครับ เพื่ออนาคตของเจ้าของนั่นเอง ในเวลานั้นที่หลาน้อยอุ๋งอิ๋งคิดได้ จน ณ ปัจจุบันครับ หลาน้อยอุ๋งอิ๋งเข้ามาอยู่ในองค์กร อยู่ในชายคาสาวน้อยเพชรบ้านแพง ตลอดระยะเวลา 3 ปีกว่าๆ ความเปลี่ยนแปลงของหลาน้อยอุ๋งอิ๋ง เรื่องฐานะก็เปลี่ยนแปลงไปแล้ว มาเว้าฮอดจอดถึงเรื่องหน้าตาผิวพรรณ หลาน้อยอุ๋งอิ๋งโตขึ้น ใหญ่ขึ้น เป็นสาวขึ้น ณ ปัจจุบันมีน้ำมีนวล จนพ่อโจนี่พ้อกันยามใดอดแซวลูกสาวบ่ได้ เนื่องจากหยังครับ หลาน้อยอุ๋งอิ๋งเป็นผู้ที่ใช้จริง ทดลองจริง และก็เป็นศิลปิน เป็นดารา ที่การันตีด้วยคุณภาพ ผลงานต่างๆ การใช้หยังครับ เซรั่ม ใช้ครีมกันแดดบ่ อยู่พรีเมียม ที่บอสโจได้ ได้ผลิตขึ้นมาครับ เป็นผลิตภัณฑ์แบบนี้เด้อครับเด้อ ซื้อหนึ่งฟรีอีกสองนี่ครับ นี่ละความเปลี่ยนแปลงหล้าน้อยอุ๋งอิ๋งในปัจจุบันที่พ่อโจได้ชื่นได้ชม พ้อกันยามใดแซวกันยามใด แซวกันยามนั้น ขาวขึ้น อันนี้หยังครับ ขาวขึ้นหน้าใสขึ้นเนาะ เป็นตาฮักเนาะนี่ครับ แล้วก็ได้ชื่นชมผู้ที่เฮ็ดแบบนี้ครับ หน้าปกแบบนี้เนาะ เป็นการโฆษณาให้กับทางด้านสาวน้อยเพชรบ้านแพง ถือว่าเป็นผลิตภัณฑ์แรกทางด้านเสริมความงามของบอสโจ เราคัดเลือก คัดสรรเอาหยังครับ คัดสรรเอาองค์ประกอบต่างๆ เข้ามาเป็นส่วนผสมของผลิตภัณฑ์เสริมความงามอันนี้ครับ บ่ว่าจะเป็นครีมกันแดด บ่ว่าจะเป็นเซรั่ม หล้าน้อยอุ๋งอิ๋งโฆษณาครับ นี่คืออยู่ฟรี ฟรีเมียม เพราะว่าหยังครับ หล้าน้อยอุ๋งอิ๋งใช้ฟรี ใช้ฟรีตลอดชีพว่าซั่นเถาะ เพราะว่าหยัง เป็นพรีเซนเตอร์ เป็นลูกสาว ผู้ที่บังคับพ่อโจได้นี่แหละครับ หล้าน้อยอุ๋งอิ๋งนี่ถือว่าเป็นผู้หนึ่งผู้เดียวที่สามารถบังคับพ่อโจ บังคับบอสโจได้ เว้าหยังบอสโจต้องยอม นี่คือสิ่งที่หล้าน้อยอุ๋งอิ๋งเปลี่ยนแปลงไป ดังภาพที่พี่น้องมิตรหมอแคนแฟนหมอลำได้เห็นนี่แหละครับ นี่เป็นภาพรอยยิ้มพิมพ์ใจ ภาพนี้ทางช่องพ่อแม่อุ๋งอิ๋งแฟนเพจ พี่น้องมิตรหมอแคนแฟนหมอลำก็สิได้เห็นความเปลี่ยนแปลงความสวยความงามของหล้าน้อยอุ๋งอิ๋ง แฮ่งแต่เป็นตาฮัก แฮ่งแต่เป็นตาสะออน ถือว่าเกิดมาเพื่อหยังครับ เพื่อดังว่าซั่นเถาะ เพราะตั้งแต่เข้ามาอยู่ในชายคาสาวน้อยเพชรบ้านแพง เข้ามาเปลี่ยนแปลงองค์กรหมอร้องหมอลำ ให้มีความกระตือรือร้นขึ้นเป็นอย่างมาก ปฏิเสธบ่ได้ ในเมื่อหล้าน้อยอุ๋งอิ๋งเข้ามา มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋งอยู่ที่อำเภอเคืองใน จังหวัดอุบลราชธานี นำกันหลายๆ เด้อครับเด้อ ขอบคุณพี่น้องป้องปายที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่เข้ามาแยงช่องไทยซีเกตชาแนล เบิ่งน้อยๆ ก็ยังดีครับ ดีกว่าบ่เบิ่งเลย ก็ยังพอได้มีกำลังใจเฮ็ดคลิปต่อไป อยู่ดีมีแฮงเด้อครับเด้อ ดูแลสุขภาพ อากาศเปลี่ยนแปลง พ้อกันคลิปหน้า สบายดีครับผม